กิน แล้วพวกหนูกินเยอะไหม หนูไม่ได้กินเยอะ แล้วก็พ่นออก หนูกินนิดเดียวมันก็พ่นออก แล้วพี่ปายกับพี่ไอซ์กินเยอะกว่าเพื่อนอ่ะ เพราะว่า เกิดอีหยังขึ้น สามสาวแห่งบ้านศรีวิไล ทำผิดครู ได้ยกขันห้า ฟายน้ำหูน้ำตา มาขอโทษ พ่อภูศรีวิไลด่วน ทักทายสบายดี FC แฟนคลับ เรื่องขนหัวลุกเกิดขึ้นอีกแล้วกับน้องธิดาลาว น้องปรารถนา กับน้องไอซ์แห่งตระกูลสามสาวของศรีวิไล ท่านผู้ชม FC แฟนคลับ เกิดเรื่องน่าเหลือเชื่อ น่าขนหัวลุก ทุกคนก็จะมีครูมีค่ายเนาะ อยู่ในแวดวงการหมอลำ ศิลปินนักร้อง ก็จะมีค่ายอ้อ ส่วนบ่าวภูศรีวิไล เพิ่นก็ตั้งกฎ เพิ่นก็นับถือ เพิ่นก็มีค่ายอ้อเช่นเดียวกัน มีบรมครูที่มีกฎมีข้อห้ามที่เพิ่นเคารพนับถือ ปฏิบัติมา และว่ามันได้ผล ในเมื่อได้ลูกสาวทั้งสามสาวเข้ามา ก็ได้ให้ลูกทั้งสามคนยกอ้อยอครู ยกขึ้นเหนือหัว มีกฎมีเกณฑ์ เป็นต้นแม่นครูค่ายที่บ่าวภูศรีวิไลเพิ่นนับถือ ห้ามกินเนื้องัว ห้ามกินซี้นงัวเป็นอันขาด แต่ว่าเหตุการณ์มันเกิดขึ้นในครั้งนี้ ท่านผู้ชม FC แฟนคลับ เกิดขึ้นเมื่อใดตอนใดบ่แน่ชัด แต่เจบ่าวลาวเห็นแวบๆแล้วว่า น่าจะเกิดก่อนที่จะพาน้องธิดาข้ามฝั่งไปเมืองลาวครั้งล่าสุดเนาะ เหตุมันเกิดคือแนวใด ทีแรกก็บ่ได้ฮ้องได้ไห้ดอก แต่ว่าเชื่อบ่ทุกคน ก่อนที่จะเอาสามสาวนี่มาเข้านามสกุลศรีวิไล ก่อนที่จะถูกปลุกปั้น ได้กราบ ได้ขอ ได้ยกอ้อยอครู แล้วก็มันจะมีกฎระเบียบที่จะต้องนับถือ 1 2 3 4 5 บ่าวภูศรีวิไลก็ได้ให้สามสาวได้รับทราบแล้ว ได้กราบแล้ว อย่าเฮ็ดผิดกฎเป็นอันขาด แต่ว่ามื้อนั้น มื้อนั้นละแม่นสามสาวว่าจะไปกินเฝอ ไปกินข้าวเปียกอีหยังจักอย่างนี่ละ ก็ถามแม่ค้าแล้ว แม่ค้าบอกว่าเป็นเนื้อหมู เป็นเลือดหมู แต่พอน้องธิดาลาวน่ะ แต่ว่าได้ยินว่าเอื้อยปาดกับเอื้อยไอซ์กินไปก่อนแล้ว กินไปหลายแล้ว แต่ก็บ่ฮู้ แต่พอน้องธิดาลาวกัดเข้าไป เอาลิ้นไปแตะหน่อยหนึ่งว่าซั่นเด้ แล้วน้องธิดาลาวว่าน้องธิดาลาวฮู้ว่าเป็นเนื้องัว ก็เลยว่าเซาว่าซั่นเด้ จนได้ยกอ้อยอครูมาหาพ่อภูศรีวิไล น้ำตาน้องน่ะแตก ทำอิดก็ปากเว้าก็ทำอิดก็เว้าคือเว้าธรรมดาแหละ แต่เว้าแล้วอยู่บ่อยู่น้ำตาแตกออก ปากสั่นดิกๆๆ ข้อยว่าแล้วว่าน้องธิดาลาวเป็นคนที่มีองค์ น้องมีองค์ คันกรณีว่าไปเจออีใดอันใด คันว่ามันผิดมันหยังละ โตลาวจะสั่น โตลาวจะฮู้ ทั้งๆที่เอื้อยไอซ์กินหลายกว่า น้องธิดาลาวก็เว้าอยู่ในคลิปว่า เอื้อยไอซ์กับเอื้อยปาดกินหลายกว่าหมู่ ลูกเอาลิ้นแตะๆหน่อยเดียวหนึ่งว่าซั่นเด้ นั่นหมายความว่าน้องธิดาลาวได้รับได้ฮู้ แสดงว่าการยกอ้อยอครูเป็นผล น้องธิดาลาวมีครูปกปักรักษาเป็นแท้แน่นอน รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป แม่ค้าเอาน้ำซุปงัวมาให้กิน แม่ค้าบอกว่ามันเป็นหมู เป็ดทำยังไง ก็บอกแล้วว่ามันเด็ดขาดมากนะ แม่ค้าเอามาให้กิน แล้วพวกหนูกินเยอะไหม หนูไม่ได้กินเยอะ แล้วก็พ่นออก หนูกินนิดเดียวมันก็พ่นออก แล้วพี่ปายกับพี่ไอซ์กินเยอะกว่าเพื่อนอ่ะ เพราะว่า บอกมันเมื่อเช้านี้ไปกินตำแล้ว ต้มเลือดหมู ต้มเลือด มันเป็นเลือดหมู ก็ปกติแต่ละเทื่อก็น้ำซุปมันก็สิเป็นหมูเลย ก็บ่ได้คิดว่ามันสิเป็นงัว แต่เขาโกหก เขาบอกว่า น้องกินน้ำซุปในข้าวผัด ไม่ได้กิน มันแตะไปลิ้นเฉยๆแล้วน้องก็พ่นทิ้ง ก็ไม่เป็นไรหรอก ไม่เป็นไร ถ้าเรารู้แล้วว่าเราผิด เราก็สำนึกผิดก็ไม่เป็นไรหรอก แค่รู้ว่าเราผิดเราก็พยายามไม่ทำต่อ ต่อไปจะกินจะอะไรเราต้องระมัดระวัง เพราะว่าเรื่องนี้มันเด็ดขาดมากนะลูกนะ ถ้าเราผิดบ่อยๆ มันจะไม่ดี มันจะทำให้เราเสื่อมลงเรื่อยๆ โดยเฉพาะคำว่าคายอ้อ คำว่าคายอ้อ คำว่าครูบาอาจารย์เนี่ย มันยิ่งใหญ่มาก มันอยู่สูงเหนือกว่าทุกสิ่งทุกอย่าง สิ่งที่เรามองแล้วมันเป็นสิ่งที่เราเคารพ ไม่เป็นไร พ่อไม่ถือพวกหนูหรอก พ่อไม่ว่า พ่อยกโทษให้นะ พ่อยกโทษให้ ไม่เป็นไรนะลูกนะ ตั้งใจใหม่นะ ตั้งใจใหม่ เอ้า ไม่เป็นไร ไม่เป็นไร อ่ะ ยกขันนี้ไปไว้โน่นเลย ไป ไป พ่อรับแล้ว ไม่เป็นไร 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 อ่ะ ยกไปไว้ที่โน่นเลย ไป ไม่เป็นไรลูก ไม่เป็นไร ไป ไป ไปไว้ที่เดิม มันเป็นเรื่องที่น่าเหลือเชื่อบ่ แล้วเอื้อยปาดก็ฮ้องไห้ฟายน้ำหูฟายน้ำตาว่า แม่ค้าตั๋ว แม่ค้าตั๋ว น้องธิดาลาวก็ว่าแม่ค้าตั๋ว ไอซ์ก็ปากบ่ออก แต่ว่าคนที่ฮ้องไห้หนักที่สุดคือน้องธิดาลาว น้องรู้สึกเสียใจ เพราะว่าอยู่ในแวดวงการหมอลำ แวดวงการลูกทุ่ง คำว่าคายอ้อนี่นะ มันเป็นสิ่งที่สำคัญ มันเป็นสิ่งลี้ลับ สิ่งที่จับต้องบ่ได้ แต่ว่าทุกคนเชื่อถือเคารพนับถือ อย่าเฮ็ดผิดครูผิดคาย บัดนี้ด้วยความว่าน้องธิดาลาวเป็นเด็กสาวบ้านๆ เชื่อเรื่องผีเรื่องสางอยู่แล้ว อยู่ฝั่งลาวนี่แฮงคัก เป็นประเทศที่ยังบ่ทันเจริญเท่าประเทศไทย เพราะฉะนั้นเรื่องความเชื่อผีสางนางไม้ เรื่องสิ่งลี้ลับ มันปลูกฝังมาตั้งแต่อยู่น้อยๆ พุ้นแล้วแหละ ยังมีป่ามีดงหลายอยู่ เพราะฉะนั้นผีสางนางไม้ เรื่องเทวดาฟ้าแทน ยังเข็ดยังหย่ำหลายกว่าอยู่ประเทศไทยด้วยซ้ำไป ในเมื่อมาเจอแบบนี้ เจอความเชื่อแบบนี้ แล้วพากันไปเฮ็ดผิดคายผิดครู ทั้งเว้าทั้งสั่น ข้อยเห็นแล้วข้อยก็น้ำตาอยากย้อยนำ คือน้องธิดาลาวเพิ่นเสียใจขนาดที่มันผิดครูผิดคาย เพิ่นย้านว่าการผิดครูผิดคายครั้งนี้ มันจะเฮ็ดให้ปัญหา มันจะตามเข้ามาสู่โตเพิ่น แล้วเพิ่นจะเดินไปบ่ถึงฝั่งฝันที่เพิ่นวาดฝันเอาไว้ ท่านผู้ชม FC แฟนคลับ และมันเป็นเรื่องบังเอิญเกินไปบ่ ผ่านมาบ่กี่เท่าใดวัน 3-4 วันเท่านั้น เจอประเด็นดราม่าหนัก โตนี้เข้ามาถาโถมใส่ มันจะเกี่ยวเรื่องที่ไปกินอาหารผิดคายหรือบ่ คือบ่าวภูศรีวิไลนี่ให้เขาเจ้าถือห้ามกินเนื้องัว ซี้นงัว เลือดงัว เบิ่งแหม น้องธิดาลาวอยู่เคิ่งกลาง เอื้อยปาดกับเอื้อยไอซ์อยู่สองเบื้อง น้องธิดาลาวก็ยกขึ้นเหนือหัว ทั้งเว้าทั้งสั่นทั้งไห้ทั้งเสียใจแฮงๆ โอ้ย แม่ค้า เป็นหยังคือมาตั๋วมาต้มกันแบบนี้ คันว่าเขาบ่ถามก็ไคแน่ อันนี้เขาถามแล้ว หมูก็ว่าหมู งัวก็ว่างัวโลด อันนี้ตั๋วเขาว่าเป็นหมู ย้านบ่ได้ขายเครื่องขายของบ่ เจ้ามาตั๋วลูกค้าแบบนี้ แล้วเจ้าคิดว่าเจ้าสิร่ำสิรวย เจ้าขายของ เจ้าแฮงทุกข์แฮงยาก คาดเขินเข้าตื่มการมาตั๋วลูกค้า บ่มีจรรยาบรรณ ท่านผู้ชม FC แฟนคลับ ขนหนาวแตกขนหนาวลุก โอ้โห เฮ้ย เอา ฝากฟังคลิปนี้เอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แน่ เรื่องขนหัวลุกแบบนี้เกิดขึ้นกับน้องธิดาลาว ไผมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์กันแล้วกัน สำหรับคลิปนี้ขอกราบคำว่าสบายดี